অ জিলাপি, কেনে খবর? খবর সবর ভাল না? কি কইছা? খবর ভাল না। তোক কিয় লাগে নু? কিয়? গোটাই দাঁত ওলাই মাটিত পৰিব, তেতিয়া গম পাবি। ধেৎ তেৰি, কাজিয়া নকৰি খা। তুই মাজতে কিয় মাত দিয়া? আই ঐ, কোমৰটো বিষাই গৈছে মোৰ। এই, তুই ইমান কিয় হিংসা কৰিয়া নু? চিধা আসন নাপায়। মানে ভাত খালে চিধা কৰি খাবা লাগে। খাবা টাইমত কথা ক'ব নাপায়, খাই থাক। না, না, চিধা কৰি বচোন। চিধা কৰি বহ, নাপায়। হেই তোৰে, ভাল দৰাৰ অভাৱ আছে নেকি? মইহে বিচাৰিম নহয়। ভাল দৰা পালেতো লগে লগে বিয়াই দি দিম আৰু। অ, এটা কাম কৰিবি বাবা। কিনো? আৰু এটা কথা ঐ জান, ভণ্টিৰ লগত মোৰ একো সম্পৰ্ক নাই। সঁচাই কৈছো এই জান। ঐ জান, তই মোক ভাল নাপা নেকি এই? মই তোক কিমান ভাল পাওঁ, হে? তাৰ মানে তোৰ হাঁহিটো পেটৰ পৰা ৰিম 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 ৰিমকে ওলবা লাগব, তেথেনে ভাল লাগব। ঐ সখী, তই চিন্তাই নকৰবি। পেটৰ পে কি, দৰকাৰ হ'লে হাঁহি মই একেবাৰে ভোটতলৰ পে আনিম। কিন্তু এটা কথা। কি? তই কিবাকে হ'লেও মোক এটা চিনেমাত সুবিধা কৰি দিবি আ। খাটাং, একদম খাটাং বুলি ধৰি ল। কিন্তু এটা কথা আছে। কি কথা আছে ঐ? অলপ খৰচা কৰবা লাগব। খৰচা? অ। তই চিন্তাই নকৰবি, মই TRPক দি দিম খৰচা। TRPক নহয় এ, মোক দিবা লাগব। কামটো মইহে দিম। হয় না নহয়? মনে মনে দিবা লাগব। আৰু হেনেহেন কথা দেচোন। হয় ঐ। অ চিংফু, চিংফু, শুনছানে নাই? এ বেং, অ ফাদাৰ, মোকনো কিয় চিংফু বুলি মাতি থাকা ঐ? আজিকালি মোৰ নাম জেং। অ, জেং। অ। অ, জেং হওক বা জাবাৰে হওক, যি হ'ব হ'ব। জোঁৱাইহঁত অহা কথা আছিলা। ইমান দেৰি হ'ল অহা নাই। অকণমান আগবাঢ়ি যাচোন যা। এ বেং, ইমান অলপ ৰাস্তা আহোঁতে ইমান সময় লগাব লাগে নেকি? হেত তেৰি, বিপদতো হ'ব পাৰে কিবা ৰাস্তাত। হেত তেৰি, এইখিনি ৰাস্তা আহোঁতে একো পলম লগাব লগা দৰকাৰেই নাই। কিজানিবা ৰাস্তাত পৰি চৰি হাৰা চাৰা ভাঙে। এ বেং, অ ফাদাৰ, মই আগবাঢ়ি গেলিনো কি হ'ব এ? ইছ, তোকো কথাবোৰ বৰ বুজাব লাগে দে। ইমান দিনৰ মূৰত জোঁৱাইহঁত আমাৰ ঘৰত আহিব। তোৰ অকণমানো ফূৰ্তি লগা নাই না? কিয় নালাগিব এই ফূৰ্তি? ভিতৰে ভিতৰে মোৰ মনটো ইমান ফূৰ্তি লাগি আছে। ভণ্টি আহিব যি। সেইকাৰণে কৈছোঁ, অকণমান আগবাঢ়ি যা। হে বেং, অ ফাদাৰ, মই যাম। মই কিন্তু সেই পদূলিমুখলৈকেহে যাম। তেৰি, পদূলিমুখলৈকে মই গৈছোঁহে। তই অলপমান আগবাঢ়ি যাবি আৰু। অলপমান আগবাঢ়ি গেলি দেখোন মই সিহঁতৰ ঘৰে পামগৈ। এ, তই ইমান পকাই থকা জেংটো। আজি যি জোঁৱাইহঁত ঘৰত আহিব, কিমান ফূৰ্তিৰ কথা, খালি তই নকৰোঁ, নাযাওঁ, ময়ে যাওঁ দে তেনেহ'লে। অ ফাদাৰ, ৰচোন ৰ, ৰ, ৰ। তই যাবা নাংগে, ময়ে যাং। ভণ্টিহঁতক মই আগবাঢ়াই লৈ আহিম। তই ঘৰৰ কামগিলাখন চব কৰি থাক। অ, কৰিম। এ বেং, ফাঁচি গেলি না? মই বাচি গেলো। মাৰি দিম নেকি? অ, বেংটো। ঐ সখিয়নী। হা? গেষ্টিক গেল নেকি? অ, গেছি। বেছি সময় হোৱা নাই। ই অলপ আগতে গেছি। অ, গেষ্টিকে বহুত দিনৰ মূৰত শহুৰেকৰ ঘৰত গৈছে না? অ। সুদাই একেবাৰে পেট নাফাটাক কৰি তাক খুৱাই থাকব। এনেহেন কথা দেচোন। খোৱাততো খুৱাবই। কিন্তু মোৰ এটা কথাতহে বিৰাট ভয় হৈছে। কি ভয় হৈছেনো সখিয়নী? সি গেষ্টিকে যদি ৰাতি কুকুৰীকণা হৈ কিবা উল্টা চিধা কৰে, সেইকাৰণে ভয় হৈছে। অ, সেইটো কথা মই ভাবাই পাৰা নাছিলো ৰ। সেইকাৰণে তাক ৰাতি ক'ৰবাত থাকিবা যাবা দিবা, মই বিৰাট ভয় কৰোঁ। সদায় কি সি কুকুৰীকণা বুলি নাজানে নেকি? গধূলি হলি অলপ খেলি মেলি লাগে বুলি জানে, কিন্তু কুকুৰীকণা বুলি একদম খাটাংকে নাজানে। ভগৱানে তাক আজি বাচালে হ'ল আৰু। হ'ব দে। পিছে, ঐ সখী, আমাৰ TRP দাদাটো ক'ত গেছিনো? এ, টেণ্টৰ নেকি? তাৰ লগত ঘূৰি আছে নেকি? অ। চিনেমা কৰা মানুহ তো। এই চিনেমাৰ কামতে ঘূৰি আছে। এনেই 1 মিনিটো নাথকে। হওক দে হওক, ঘূৰক দে। আমাৰ ঘৰতে চিনেমাখন হ'ব। কম ভাল লগা কথা হ'ব না? হয় দেচোন, সখিয়নী। অ। এনেহেন কথা দেচোন। ঐ জিলাপি, আজি কিন্তু তোক বিৰাট ভাল লগা হৈছে। সঁচাই না? তোকে মোর এনকে নিবা বিরাট লাজ লাগছে। শহুরর ঘরত কাবাই গামছা পিন্ধি যায় না? এখান লং পেন্টও নাই তোর। এবারে লম দে, বাপা হারে কিনো মান। মারবি এ তুই। ও জিলাপি, মোর কিন্তু যাবা বিরাট লাজ লাগছি। কি কইছা? লাজ লাগছি যাবা। এ, লাজ লাগছি কিয়ানো? জোয়াই কিবা শহুরর ঘরত যাবা লাজ করে নেকি? নহয়, আগতে লাজ লাগা নাছিল, আজিকালি লাগে। হ'ব দে, লাজ কৰাৰ একো দৰকাৰ নাই। সেইখান তো তোৰো নিজৰ ঘৰ, গতিকে লাজ কৰবা নালাগে। নিজৰ ঘৰ মানে? আমাৰ চাহাবৰ ঘৰ নিচিনা ব্যৱহাৰ কৰিব পাৰিম না? অ। যেনকে থাকোং, যেনকে খাং, যেনকে শুং। অ। অ, নিজৰে না? অ, পাৰিবি তো, কিয় নৰবি? পাৰিবি দে। যো। হেই, ইমান টাইম ৰুকব লাগে। ভাগৰ লাগি গৈছে কিন্তু। এ, গণেশ বাবা দেখোন এ। ও, ভালে আছা না? একবাৰ সেৱা কৰি দিং ৰ, তই ধৰি থাকচোন। দাঙবা পাৰছি না? আস্তে। ইয়ে দুডাল দুডাল নেজ। ইয়ে বেং। ও। এইকেইটা দেখোন ভন্টিহাত। কি লোকেল ট্ৰেইন আহাদি আহি আছে ঐ। এনকে যদি খোজকাঢ়ি খোজকাঢ়ি কথা পাতি পাতি আহি থাকে, এনদৰে দেৰি নালাগে কাৰ লাগব এ? অ ভন্টি, আহ, আহ, মই ইয়াতে ৰখি আছো, সোনকালে আহ। কাইনো ইটো এ, তোৰ পুৰণা ভালপোৱা না কি? সেই নহয় এ দাদা, আমাৰ কাৰণে ৰখি আছে হবাই। ই দেখোন মস্ত শকত হৈ গেলে। অ, গেছুং ৰ। চ, সোনকালে যাওঁ, চ। দে, ৰেডি। অ, অ, ভাল লাগছি। অ, এনকে দি। অ। দে। হচি দে। কিটি তাক, কিটি কিট, কিটি তাক, গিট কিটি গিট কিটি তাক। আউরে হনুমান, আজি হামু তুহু কমাইয়া যমপুরে যাব। ঐ খাবলা আগবঢ়াইছে আমুল the test of India, Atal auto, Prega News, Himalaya Neem Face Wash, Scalp Plus Shampoo, Nerolac Suraksha, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivel Soap, Kismis Beletalo, Good Knight Neem Coil, নিম অন্দৰ তো মচ্ছৰ বাহৰ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন Nutrigrain, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti আৰু ছুপাৰ ভেচমল 33 কেশ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেচমল নে কিয়া কমাল। অ ভন্টি, আহ, আহ, মই ইয়াতে ৰখি আছো, সোনকালে আহ। কাইনো ইটো এ, তোৰ পুৰণা ভালপোৱা না কি? সেই নহয় এ দাদা, আমাৰ কাৰণে ৰখি আছে হবাই। ই দেখোন মস্ত শকত হৈ গেলে। অ, গেছুং ৰ। চ, সোনকালে যাওঁ, চ। অ দাদা, তই ইয়াত কি কৰি আছা? এ, তহঁতৰ কাৰণে ৰখি আছো। ইমান দেৰি কৰিব লাগে না? নহয় অ, লাহে লাহে আইছুং যে, সেইকাৰণে দেৰি হৈছে। অ, শুনি যাৱাই। হা? এইগিলাখান বস্তু আৰু কিয় আনব লাগে? এ, কুৰমা ঘৰত আহিলে বোলে খালি খালি আহিব নাপায়। আৰু যিটো কল ফুল পাইছুং নহয়, কিবা দুখন হাত থকা নিচিনা অলপ বেলেগ ধৰণৰ পালুং যে, সেইকাৰণে লৈ আনছুং। এ, আছে আমাৰ ঘৰত এইগিলাখান। ঐ, যৌ, যৌ। তনৰ কাৰণে ফাদাৰে ৰখিয়ে আছে। আহ, যৌ ভন্টি। আহ, আহ, আহ। ৰাস্তাগিলাখন চব বেলেগ হৈ গেল আজিকালি। ফটা শহুৰ ভালে আছে না? ভালে আছে দে। পিছে তই ভালে আছা? আছুং দে। অ, দে। অ, ভন্টি, এইটো কিয় আনছে লগত? এ, নকবি আৰু দাদা। যেখনৰ পৰা ই ৰেডিঅ' এটা পাইছে, ই ৰেডিঅ' এটা নেৰে। চ। দে, দে, হ'ব দে, একো নহয়। গান শুনব পাৰব। ঐ, ভন্টি। হা? ৰচো ৰ, ৰ, অলপ সময়। তনক ফটো একপি লৈ থৈ দিং দে না। স্মৃতি এতিয়া থাকি যাব। হ'ব দে। দে। দে, ৰেডি। অ, অ, ভাল লাগছি। অ, এনকে দি। অ। দে। হচি দে। উঠছুং না? অ, উঠছ। কেংকেনে ভিতৰত সোমাই যায় নে? অ, ভন্টি, চাচোন। অ, বিৰাট ভাল লাগছে। মোক পুৰা দেখা পাইছি। বগা কৰিব নোৱাৰে না কি? হ'ব দে, মই মোবাইলতে চাফা কৰি দিম। বা টিয়াপি ককাইদেউ। হয়, কোৱা। মোৰ মানে চিনাচিছৰ কাম মোটামুটি শেষেই হৈছে। হয় নেকি? এতিয়া বাকীবোৰ আগবঢ়োৱাহে কথা। কথা এটা হ'ল নহয়। কি? এই হিৰইন কাক লৈছা? হিৰইন মানে মই ভাবিছোঁ, গাঁৱৰ ধুনীয়া, সহজ, সৰল, তেনেকুৱা এজনী ল'ম বুলি ভাবিছোঁ আৰু। এই মোক ডুবাবা নেকি হে? কি কথা কয়? তেনেকুৱা গাঁৱলীয়া ছোৱালী কোনে চাব? অলপ বেলেগ ধৰণৰ লোৱা, আধুনিক তাৰমানে, বুজা নাই? তেতিয়াহে তেওঁলোকৰ কি কয়হে আপুনি এইবোৰ? কাহিনীটো হৈছে গাঁৱৰ ওপৰত। আৰু চহৰীয়া হিৰইন হ'লে কেনেকৈ হ'ব? কিবা এটা কৰা আৰু। মডাৰ্ণ ছোৱালী এজনী আনিম, বুজিছা? ঘৰত চাই ডেকা ল'ৰাবিলাকে উকিয়াব লাগিব নহয়। আপোনাৰ পৰা যে কি হ'ব, তেনেকুৱা ছোৱালী মই ক'ত পাম? আৰু ককাইদেউ, মোৰ নজৰত তেনেকুৱা ছোৱালী থাকিলেও অভিনয় নাজানে নহয়। অভিনয় জানে নাজানে সেইটো পিছৰ কথা। প্ৰথমতে মোক চিনাকি কৰি দিয়া, কেমেৰাৰ আগত মই বনাই দিম। আপুনি এইবোৰ কি কৰিব ওলাইছে, মই কিন্তু ভালকৈ ধৰিব পৰা নাই দেই। পৰিৱৰ্তন, বুজিছা, পৰিৱৰ্তন। অলপ পৰিৱৰ্তন কৰিব বিচাৰিছোঁ। সেইটো মই জানো, পৰিৱৰ্তন কৰিলে ভালে হ'ব, কিন্তু এটা কথা আপুনি চিন্তা কৰি চাব লাগিব। কি? পৰিৱৰ্তন কৰিবলৈ যাওঁতেই যাতে ৰাইজৰ মাৰধৰ নপৰে। চাওঁচোন কি হয় বাৰু। এইবাৰ গোবিন্দ ভোলানাথৰ কৃপাত চিনেমা ছুপাৰহিট হ'বই। হয় নি? খাটাং। ৱাহ। এ ফাদাৰ! ফাদাৰ! এ তেত ক'ত যে মোৰ লগে? ফাদাৰ! এ বেং, ই আৰু কি কৰি আছে ঘৰৰ ভিতৰত? এ ফাদাৰ! ফাদাৰ! অ। অ, আহিছে নে নাই? অ, আছে। আহিছে? আহি আছে। ক'ত গৈছে? অ, এইকেইটা, কেইটা, কেইটা। অ। আহ, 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 আহ। অ, মা। বাবা ভালে আছে না? আছো দে, হ'ব দে, হ'ব দে। অ, বাবা। বাবা, খেতা। এইবিলাক কিয় আনিব লাগে? ঘৰতে আছিলে নহয়। হ'ব, হ'ব, বাবা, হ'ব। অ, আহ, ভিতৰত আহ। মুৰ্গীটো মাৰিব লাগিব নেকি? হয়, তই নালাগে দে কষ্ট কৰে, বাবুই মাৰিব। আহ, জিৰবি নহ'লে, আহ, আহ। ইটো লচোন, ইটো ল। হ'ব দে, আহ। এইটো তই লচোন। যা, মাৰো। অ, যা। মই ব্ৰইলাৰটো মাৰোংগে। ৱা, সি যেনেকেহে কৈছে, বিশ্বাস কৰিবলৈ তয়ো বাধ্য হৈ যাবি। কি কৈছেনো? হেও, সিহঁতৰ ঘৰতে সেইটো চিনেমাখন কৰিব। সিহঁতৰ ঘৰত বনাব? মানে? হেও বুবক, এই কিবা এটা যে সেই কলাকে, কলা নিচিনা ঠাৰিডালৰ মাজত যে থিয় কৰি থয়। কেমেৰা? অ, কেমেৰা। তাৰপিছত যে সেই এনেকে কিবা সেই নাচ গান কৰে, সেইসোপা বোলে সিহঁতৰ ঘৰতে কৰিব। বা, সিহঁতৰ ঘৰতে যদি বেদুৱাই কেমেৰা কৰে, গাঁৱৰ সব মানুহে সিহঁতৰ ঘৰত চাব যাব। আমাৰ গাঁৱতে চিনেমা হ'ব, চাব পাৰিম, কিমান যে ভাল লাগিব। ঠিক কথাই কৈছ, বকুবান। মই এটা কথা ভাবিছোঁ, আমাৰ টিয়াপি ককাইদেউক কৈ পেলাই তই মোক কিবা এটা কৰিব লাগিব। পিছফালে নচা নাচনীয়ে হওক বা পিছফালে খেয়া হৈ থকা গুণ্ডাই হওক। ঠিকই কৈছ। তেতিয়া আমাক সবে চিনি পাব, ৰাস্তাত হেণ্ডশ্বেক কৰিব, চেলফি তুলিব, ফাংচনত মাতিব। কোৱা, ফাংচনত কেলে মাতিব? ফুচুৰি কৰিব কাৰণে মাতিব, মানে জমনি কৰিব কাৰণে। অ, কুবান, অ, কুবান। মোৰ কিন্তু মোৰ ওপৰত বিশ্বাস অকণ আছে। মই কিন্তু পাৰিম। আগতে ভাওনা কৰিছিলোঁ নহয় মই উজনি। হা? অ, কি ভাওনা কৰিছিলোঁ। মই ভীম হৈছিলোঁ আকৌ। দেখাচোন কি ভীম হৈছিলি। হা? মাটিত গোৰ মাৰি ভীমৰ প্ৰৱেশ। ধিত ধেই তাক ধিনি ধিন, গিন তাও ধিত, গিন গিনি ঘিত গিনি তাক, গিনি ঘিত গিনি তাক, গিনি ঘিত গিনি তাক, গিনি ঘিত গিনি তাক, গিনি ঘিত গিনি তাক। আউৰে হনুমান, আজি হামু তুহু কমাইয়া, জমপুৰে যাব। এবাকা কৰে হাঁহিলে হলৰ পৰা সব মানুহ পলাই যাব। অকমান হাঁহিবিলাক ৰোমান্টিক হ'ব লাগিব। কেনেকে বা? মই তোক দেখাই আছো। ओ मैं तो रास्ता से जा रहा था, टुं, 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 टुं। ओ मैं तो भेलपुरी खा रहा था, टुं, टुं, टुं। मैं तो रास्ते से जा रहा। এইবিলাক কি নাচি আছ এনেকে এনেকে? আকো নকৰে। কিন্তু তো গাঁৱৰ মানুহগিলাখানে দখা পালি কেৰাকেৰিকে চাবো, ইনচাল্ট কৰবো, তিতান তোৰ বয়া নালগিবো? মই কাকো কেয়াৰ নকৰো যা। মোক কিবা কোনোবাই খুৱাই ধুৱে ৰাখছি নেকি? মাই দেউতাই ৰাখছি। জানো এ বাই, তইতো জানাই, ঘৰখানত বিয়াখান ভাঙাৰ পিছত কিমান অশান্তি হৈছিল। হবো, যোৱা কথা গেল। ইতেন আৰু গৰম কেৰাহীত তেল দিবা নাইবি তই। নহয়, ভোদা কুকুৰে শুনি যাই আছে। আৰু মই এফালৰ পৰা কৈয়ে যাই আছো। আৰু ৰাতি কি খাং, ৰাতি কেনকে থাকং, মই তো কেনকে মৰম কৰং, চব কৈ দিছো, অ। কি? অ বাবা, তই এইগিলা ইয়াত কি সুধি আছা? মই সোধা নাই ঐ, জয়ে নিজে নিজে কৈ আছে। অকমান হাঁহিবিলাক ৰোমান্টিক হ'ব লাগিব। কেনেকে বা? মই তোক দেখাই আছো। ओ मैं तो रास्ता से जा रहा था, टुं, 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 टुं। ओ मैं तो भेलपुरी खा रहा था, टुं, टुं, टुं। मैं तो रास्ते से जा रहा। এইবিলাক কি নাচি আছ এনেকে এনেকে? আজিকালি এইটো ডান্সে চলে। ओ मैं तो रास्ता से जा रहा था, টাক, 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 এইবিলাক টাক। ডান্স। ओ मैं तो भेलपुरी खा रहा था। এই, কাটতকে দিম। দোকানৰ মালত কেলে হাত দিছ? হেত তেৰি, প্ৰেক্টিচ কৰি আছিলো। তইও মানে একো বস্তু ভিতৰত সোমাই কৰিব নিদিয়। নোসোমাবি দে, হা? আমাৰ দোকানৰ বস্তু বিক্ৰী কৰিব লাগিব নহয়। গম পাইছা নাই? আহ। কিন্তু যিয়ে নহওক, একবাৰ যেতিয়া কৈছো ফিল্ম কৰিম, কৰিমেই। কাৰণ 100 জনে 100 কথা কুৰবা নেৰ। হ'ব দে। নহয় মানে ছাৰ, আমাৰ গাঁৱৰ মানুহগিলাখানক বুজাবা কেলান বহুত টান। কৈছো মই, 1000 টকা থলে 3 মাহত 30,000 টকা পায় বুলি। হয়, আছে টাকাখিনি, পৰহি মই লৈ যাম। এ পাগলি, ৰচোন, ৰ, ৰ, ৰ। এ, আপোনাক কোৱা নাই ছাৰ। দে, হ'ব দে ছাৰ, পৰহি যাই কথা পাতিম। দে, অ। কি হৈছে? কিয় মাতছে? এই, তই ভোট দিবাৰ বেলা ক'ত গেছলে? মই য'কে নাযাওঁ, তোক কিয় লাগে? হাও কচাম। এ পাগলি, দস্তুৰ মত তোৰ মই ভায়েৰে। তই ক'ত যাৱা, কি কৰা, কি নকৰা, এইটো মোৰ খবৰ ৰখাটো কৰ্তব্য। হয় নেকি? ধন্যবাদ মহাশয়, আপুনি যে মোৰ ইমান খবৰ ৰাখে, very very thank you. না, অকমান বুজবা চেষ্টা কৰচোন এ বাই। গাঁৱৰ মানুহগিলাখান চব একে নহয় এ কচাম যে। কি কৰব এই গাঁৱৰ মানুহে মোক, হে? আকো নকৰে। কিন্তু তো গাঁৱৰ মানুহগিলাখানে দখা পালি কেৰাকেৰিকে চাবো, ইনচাল্ট কৰবো, তিতান তোৰ বয়া নালগিবো? মই কাকো কেয়াৰ নকৰো যা। মোক কিবা কোনোবাই খুৱাই ধুৱাই ৰাখছি নেকি? মাই দেউতাই ৰাখছি। জানো এ বাই, তইতো জানাই, ঘৰখানত বিয়াখান ভাঙাৰ পিছত কিমান অশান্তি হৈছিল। হ'ব, যোৱা কথা গেল। ইতান আৰু গৰম কেৰাহীত তেল দিবা নাইবি তই। আগতে যি দুখ পালাক পালাক, ইথান আৰু দুখ দিয়াৰ চেষ্টা নকৰবি, সেইকাৰণে কৈছো। এ হ'ব, তই মোক সাঁচি পাতৰ পুথি পঢ়াবা নালগে। সোনকালে ঘৰত যা, ময়ো যাওঁ। এনকে ইয়াতে ৰাস্তাত ফোনটো লৈ ফাটা লেবেল দি থাকবা নালগে পইচাৰ। ফাটা লেবেল দি থাকা নাই, মই কোম্পানীৰ ছাৰৰ লগত কথা পাতি আছিলো। যি কৰা কৰ, সোনকালে ঘৰত আহ, নহ'লে দেউতাক কৈ ঠিকছে পিটিম। ইহ, দে, হ'ব দে যা। কেনাই বস্তু এই কচামছে। ইনেম ডাঙৰ ঘটনা এটা হৈ গেল, তাৰ পাছতো তাইৰ গাত কথা পৰা নাই। এই লগত এনকে নহ'ব দেই। হেই। মই তোমাৰ পৰা সেইটোৱে আশা কৰিছিলোঁ। তুমি যে জিলাপীক ইমান সুখত ৰাখিছা, মই বৰ শান্তি পাইছোঁ। সদা শহুৰ, মই জিলাপীক বিৰাট আৰামত ৰাখছোং এ। অ। দিনে তিনবাৰ ভাত খুৱাং। আৰু এইফালে থাকবৰ কাৰণে ঘৰ দিছোং। আৰু ৰাতি মহে কামৰে বুলি ডাইৰেক্ট নতুন আঁঠুৱা আনি দিছোং মই। আৰু এইফালে গা ধোৱাৰ কাৰণে ফিল্টাৰৰ পানী দিছোং। ইয়াতকে মৰম কাই কৰবনো ফটা শহুৰ? হয় দিয়াচোন। অ বাবা, তহঁতৰ কথা কোৱা হোৱাই নাই না। ইমান দিনৰ মূৰত জোঁৱাইটোক লগ পাইছোঁ। একদম হেঁপাহ পলুৱাই কথা পাতিছোঁ দেচোন পাগলিটো। না কি জোঁৱাই? নহয়, ফটা শহুৰে সুধি যাই আছে। আৰু মই এফালৰ পৰা কৈয়ে যাই আছো। আৰু ৰাতি কি খাং, ৰাতি কেনকে থাকং, মই তোক কেনকে মৰম কৰং, চব কৈ দিছোং অ। কি? অ বাবা, তই এইগিলা ইয়াক কি সুধি আছা? মই সোধা নাই ঐ, জোঁৱায়ে নিজে নিজে কৈ আছে। ঐ, তই এইগিলা বাবাৰ আগত কি বকি আছা? তই দেখোন জানাই, মোৰ পেটৰ ভিতৰত একো কথা নাথাকে। সেইকাৰণে মই চব কথা কৈ দিছো মই শ্বশুৰ বুঢ়াক। হ'ব দে, দুইজনে এখন কথা বন্ধ কৰ, ভিতৰত চ। অ, তই যা থাকচোন। আহ। চাহখিনিতো খাবা দি। তে জোঁৱাই, ভিতৰতে যা। অ। অ, ইটোতো কি বস্তু দেখা নাই? ইটো হ'ল ৰেডিঅ'। ঠিকছে কাণ আহিলে? বাহ, ইমান ধুনীয়া গান বাজাইছে। অ, যো। ৰাতি ভালকে শুনিম যো। অ, ৰাতি ভালকে শুনিম দে। অ। টোপনি মাৰি থাকাতে শুনিম। এই যে, আপনি কেমন মানুষ গো? কে? কি হইছে? কালকে যে ঈদ আইয়া পড়ছে, নতুন কাপড় কবে এনে দিবা? হায় রে আল্লাহ রে আল্লাহ, কয় কি রে? রমজান মাসে তোমারে দুইটা শাড়ি একলগে কিনা দিছি না আমি? হ্যাঁ? রমজানে তো দিলা বিলা, এই দিবা না? হায় আল্লাহ রে আল্লাহ, এই ঈদে মানষে কাপড় লয় না তো। বোধাই, এইটা হইছে কুরবানি ঈদ। এইগুলা আমি বুঝি না, বুঝছো? আজকে কাপড় লাগবো বলে কইছি লাগবোই। জেরিনা, তোমার এত জিদ। জেদ হোক, চাই জি হোক, আমার কাপড় লাগবো বলে কইছি লাগবোই, না হলে কথা খারাপ আছে। হায় রে আল্লাহ রে আল্লাহ, কি করলা? আমারে ভালো রাস্তা একটা তুমি দেখাও, নাইলে আমার উপায় নাই কে অহনে। হ্যাঁ? হৈ গেল, হৈ গেল, মোৰ কাম হৈ গেল। এই জিংকা চিকা, জিংকা চিকা, জিংকা চিকা। এই জিংকা চিকা, জিংকা চিকা, জিংকা চিকা। এই জিংকা চিকা। কি কাম হৈ গেলে? কি কাম হ'ল? মই গিস্তিকক প্ৰথম দেখা পোৱা দিনাখনে গম পাইছিলো, গিস্তিকে ল'ৰাটো ইমান বেয়া নহয়। ওজলা হ'ব পাৰে, পিছে তাৰ মনতো ইমান বেয়া বুদ্ধি নাই। অ, কিন্তু এটা কথাই দাদা। কি কথা অ ভন্টি? সি মোক বিৰাট সন্দেহ কৰে, গম পাইছা না? সন্দেহ কৰি থাকে? কাৰ লগত? আমাৰ কাকাৰ সখীটোৰ লগত। সেইকাৰণে ঘৰত সিহঁত দুটাই সাপ নেউলৰ নিচিনা কাজিয়া কৰি থাকে। এনকে চিধাকে নহয়, এনকে ঘূৰাই লচোন। এনেকে? মানটো এনকে ঘূৰি ল, ভালকে শুনা পাবি। বাহ, বিৰাট ধুনীয়া। আইছি না? আন দি। বিৰাট ধুনীয়া। গানটো ভালে হৈছে ৰ। এই জোঁৱাই। অ। ঐ খাবলা আগবঢ়ালে আমুল the test of India, Atal auto, Prega news, Himalaya Neem face wash, Scalp Plus Shampoo, Nerolac Suraksha, Idea 4G, Prestige Pressure Cooker, Airtel, India's first open network, Vivel Soap, Kismis Beletelo, Good Knight Neem Coil, নিম অন্দৰ তো মচ্ছৰ বাহৰ। শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন Nutrigrain, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti আৰু ছুপাৰ ভেসমল 33 কেশ কালা। সুৰক্ষিত কালে মেৰে বাল, ভেসমল নে কিয়া কমাল।